สวัสดีครับ เอฟซีทุกคนทุกท่าน นี่ก็อยู่ไร่อยู่สวน มาจากปรับหน้าดินก็แวะมาเบิ่ง นี่นะครับ ขี้เลื่อยอ้อย สีงามๆ นะครับ รถไถจอดอยู่พุ้น อ้อยก็บ่งามปานใดครับ มีใบขาวคือเก่า ก็พยายามขุดออกแล้วขุดออกอีก มันก็บ่เบิด มันก็ยังมีคือเก่า มันเป็นนำหยังเนาะ โอ้ย เบิดกอเลยบัด หม่องบ่เป็นก็ไคอยู่ งามอยู่ครับ มาเบิ่งเพิ่นเทขี้เหร่ให้มื้อนี้ สองรถ มันก็มารถหนึ่ง ได้หลายเลยครับรถนี้ นี่นะครับ นี่รถสี่ล้อเด้อครับเด้อ บ่แม่นรถ 10 ล้อ บ่แม่นหกล้อเด้ รถสี่ล้อน้อย แต่ก็ได้หลายอยู่ครับ หมู่พวกเพิ่นเอามาเทให้เนาะ มาจากปรับหน้าดินอยู่ในเมือง อยู่แถวสะพาน หมุนเล่ๆ เลย มีแต่ขี้ฝุ่น ฝากกดติดตามช่องกุ้งไหลโชคทองพูนแหน่เด้อครับพี่น้อง ผู้ใดเข้ามาเบิ่งก็ฝากกดติดตามแหน่ ช่องน้อยๆ นะครับ พามาเบิ่งสวนซื่อๆ ดอก ปกติก็สิถ่ายแต่กับรถไถพู้นแหละ ฝุ่นหลายครับ บ่ทันได้ล้างเลยรถ ก็คลิปนี้ฝากไว้ส่ำนี้เนาะครับเนาะ ฝากกดติดตามแหน่เด้อครับ สวัสดีครับ